నీవ రశ్మి కాలేవా నీవ రశ్మి కాలేవా. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్ చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో న్యూ సాంగ్స్ ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఉంది వీడియో, తప్పకుండా నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఏవో ఒకటి ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో నేను సింపుల్గా ఇప్పుడు ఫోటో 3 డాట్స్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి, పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ చూసి యాడ్ చేసుకోండి. సో ఇక్కడ 13 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటోని ఫోటో మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో మళ్ళీ దాని తర్వాత ఈ ఫోటో 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఫిల్ కంపోజిషన్ ఏరియా చేస్తే కరెక్ట్ వచ్చేస్తుంది. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కింద నుంచి కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ 18 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ ఎఫెక్ట్. సో సింపుల్గా పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు కొన్ని ఫొటోస్ యాడ్ చేసుకోవాలి ఇక్కడ కూడా. సో ఇక్కడ 16 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటో నుంచి పేస్ట్ వేసుకోండి. సో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ మళ్ళీ ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో మళ్ళీ ఇంకో ఫోటో, సో మళ్ళీ ఇంకో ఫోటో, సో మొత్తం 5 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 2 3 4 5 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో కంప్లీట్ అయిపోయింది. 4వ ఫోటో ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ నుంచి లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 1 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ వేసుకోండి. సో 3 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్ పేస్ట్ వేసుకోండి. చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా వాటిని కంటిన్యూగా పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సింపుల్, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్లో
మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. సో చూసుకొని మంచిగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. సో నేను కొంచెం స్కిప్ చేస్తే చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ 29 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ పే చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఇంకో ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తానికి యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ వరకు యాడ్ చేసి సో ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. ఈ ఫొటోస్ మొత్తం గ్యాప్ ఇచ్చేసి మళ్ళీ ఇక్కడ 90 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ ప్రెస్గా స్టార్ట్ చేసుకోవాలి. సో ఇప్పుడు లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి, 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లెంత్ వీడియో అవుతుంది. ఇలా చెప్పుకుంటూ పోతే కానీ కొంచెం ఉన్నది ఈజీగా చేసుకోవచ్చు ఇప్పుడు. సో ఇక్కడ లాస్ట్ 29 సెకండ్ ఫిక్స్ 29 సెకండ్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.